हाय हेलो स्टूडेंट्स अंदर की नमस्कार मैं 16 मरी 17 दिसंबर या इंपॉर्टेंट वन लाइनर करंट अफेयर्स अभी मैं चूडबोन कॉम्पिटिटिव एग्जाम्स गवर्नमेंट जॉब्स प्रिपेयर होते तक रेगुलर का फॉलो अव्वासा करंट अफेयर्स सो मैं फ्रेंड्स तो अंदर तो शेयर करें अलग मैं चैनल सब्सक्राइब करें सपोर्ट दाने बटी मैं इंका कंटेंट अभी क्वालिटी टू अने अंदूँ अलगे 8th एडिशन गानू इंडिया इंटरनेशनल साइंस फेस्टिवल आईएएससी भोपाल प्रारंभ जरिए जनवरी 2023 इवे प्रारंभ अलगे इंडिया ओक इंत वैस प्रेसिडेंट वेंकय्य नायडू गारु 25वा श्री चंद्रशेखरेंद्र सरस्वती नेशनल एमिनेंस अवार्ड अने एसआईईएस द्वारा अने पड़ने जरिंदी इंडिया की चंद्र नटुडैना देव जोशी अनेवारु टीवी शो लो बाल वीर अने टीवी शो लो नटिंचारु वारिनी ओक वारं पाटु चंद्रुनि चुट्टू तिरिगि राडडानिकी ओक मिशन लो पार्टगा अनेदी चेर्चुकुन्नारु अंटे डियर मून मिशन गुर्तु पेट्टुकोंडि ई डियर मून मिशन अनेदी चाला मुख्यम ई डियर मून मिशन अनेदी 2023 लो लांच चेयबोतुन्नारु एवरु अंटे स्पेस एक्स स्टारशिप रॉकेट द्वारा మనకి తెలుసు కదా ఎలన్ మస్క్ యొక్క అందులో డియర్ మూన్ మిషన్ అంటే చంద్రుని చుట్టూ తిరిగి రావడానికి సో ఆ మిషన్లో దేవ్ జోషి వారిని సెలెక్ట్ చేస్తున్నారు మను బకేర్ అనేవారు గోల్డ్ మెడల్ అనేది గెలుచుకున్నారు 10 మీటర్ పిస్టల్ జూనియర్ ఉమెన్స్ ఈవెంట్లోను నేషనల్ షూటింగ్ ఛాంపియన్షిప్లో భోపాల్లో నెక్స్ట్ జో రూట్ అనేవారు ఇంగ్లాండ్ యొక్క ఇంతకుముందు క్యాప్టెన్గా అనేది ఉన్నారు సో వారు థర్డ్ ప్లేయర్గా క్రికెట్ హిస్టరీలోనే సో 10,000 రన్లు అలాగే 50 వికెట్లు సాధించిన టెస్ట్ మ్యాచెస్లో తను సాధించున్నాడు सो अला थर्ड पर्सन का अने रिकॉर्ड अने सृष्टार डाक्टर जेरेमी फेरार अनेवर WHO ओक नैक्स्ट चीफ साइंटिस्ट अनौंस हैदराबाद स्ट्राइकर्स अनेवर सो चैंपियंस फोर्थ टेनिस प्रीमियर लीग अने 2020 कंडक्टर अंदर चैंपियंस अने अनौंस अलगे फ्रांस जैसी प्रपंचव्याप्त जो कॉन्फ्रेंस मुख्य उक्रेन प्रजल या सपोर्ट की अंत यूक्रेन की रशिया की मध्य युद्ध जो मन तेजे अला यूक्रेन प्रजल की सपोर्ट का निबड़ी कॉन्फ्रेंस अने पारिस कंडक्ट तमिलनाडु की चंद्र चीफ मिनिस्टर एमके स्टालिन गारु वर्चुअल एंटे महाकवि अगर सुब्रह्मण्य भारतीयार तन ओक स्टाच्यू अने भारतीयार हाउस एक्टे वाराणसी और हाउस सो वारी सो दाने रेनोवेट अक्कड़ वाराणसी तन ओक स्टाच्यू अने अनवील अनेसर मन इंडिया चीफ जस्टिस एवरु अंटे गुर्तुपेट्टुकोंडि डीवाई चंद्रचूड चाला इंपॉर्टेंट वीरु डिस्ट्रिक्ट कोर्ट डिजिटाइजेशन हब्स DCDH DCDH वच्चेसि 10 डिस्ट्रिक्ट्ललो मुख्यंगा ओडिशालो अनेदि प्रारंभिंचडं जरिगिंदि यूनिक्यू ऐडेंटिफिकेशन अथारिटी आफ् इंडिया UIDAI सो वीरु एंटंटे सो मन इंडियालो पब्लिक ग्रीवेंस कैटगरीलो मुख्यंगा एंटंटे प्रजल योक्क समस्यलनु तीर्चडंलो गवर्नमेंट बॉडीस गानी गवर्नमेंट डिपार्टमेंट्स गानी मिनिस्ट्रीज़ का ऑटोनमस बॉडीज़ का अंटनी क्याल्कुलेट अंटकना क्विक बेस्ट एक्ट आर्गनाइजेशन इधर निचि अलगे मोटमोदटि र्यांक साधिंचारु स्पाइस जेट तरफ नीचे एंटे GMR दिल्ली एयरपोर्ट अवार्ड्स अने पंद्रह जरिए स्पाइस जेट एंकंटे सेफ्टी परफॉर्मेंस ऑफ द ईयर अंटे सेफ्टी कैटगरी वारिनि गौरविंचुन्नारु मेघालय गवर्नमेंट वे प्रजल कलू प्रोग्रम लाचार पीपल्स मूवेंट अने मुख्य ट्यूबरक्लोसिस निर्मूल की सो आयुक्त मूवेंट अने बेस्ट प्राक्टिस अवार्ड अने पड़ी मुख्य मन इंडिया अत्यधिक अत्यधिक सुमार 2.6 मिलियन पीपल अंत 26 लक्षल प्रजल कंटे मंदी ट्यूबरक्लोसिस जब तो प्रति संवस सफर इलांट वाट निर्मूल की प्रजल मध्य ఐకమత్యం రావాలి అనే దానికోసం ఒక పోరాటం చేశారు ఆ పోరాటమే బెస్ట్ ప్రాక్టీసెస్ అవార్డ్ అనేది పొందడం జరిగింది డిసెంబర్ 17th యొక్క ఇంపార్టెంట్ వన్ లైనర్స్ అనేది క్విక్ రివ్యూ అనేది మనం చూద్దాం న్యూజిలాండ్ వచ్చేసి ప్రపంచంలోనే మొట్టమొదటిసారిగా ఒక లా అనేది పాస్ చేశారు ఏంటంటే రాబోయే జనరేషన్లో ఫ్యూచర్ జనరేషన్లో టొబాకో ఉపయోగాన్ని బ్యాన్ చేయడం కోసం ఏంటి అంటే 2008 తర్వాత జన్మించిన పిల్లలు ఎవరైనా ఉన్నా కానీ వారికి వారి దేశంలో ఎవరూ కూడా ఈ యొక్క టొబాకో ప్రొడక్ట్స్ కానీ అమ్మడం కానీ కొనడం కానీ నేరంగా అనేది తెలిపారు సో మొట్టమొదటిసారిగా నెక్స్ట్ జనరేషన్ వాళ్ళలో టొబాకో యూసేజ్ తగ్గించాలి అనే ఒక ఉద్దేశంతో ఇలాంటి ఒక ఇనిషియేటివ్ అనేది తీసుకొచ్చారు అలాగే 6వ ఎడిషన్గా ఇండియా మరియు కజకిస్తాన్ మధ్య జాయింట్ ట్రైనింగ్ ఎక్సర్సైజ్ అనేది కాజింద్ 2022 అనేది జరిగింది ఉమ్రోయ్ మేఘాలయలో డిసెంబర్ నెల నాడు ఈ యొక్క ఎక్సర్సైజ్ అనేది కండక్ట్ చేశారు ఇగా స్వయాటెక్ అనేవారు టాప్ ర్యాంక్డ్ ప్లేయర్ టెన్నిస్ కేటగిరీలో ఉమెన్స్ కేటగిరీలో వారు పోలాండ్కి చెందినవారు వీరు వచ్చేసి ప్లేయర్ ఆఫ్ ద ఇయర్ అవార్డు అనేది పొందున్నారు మొట్టమొదటిసారిగా వారి యొక్క జీవిత కెరియర్లోనే అలాగే చూడండి అర్జెంటీనాకు చెందిన ఫుట్బాల్ ప్లేయర్ అయిన లియోనో మెస్సీ అనేవారు రిటైర్మెంట్ అనేది ఫీఫా వరల్డ్ కప్ 2022 ఫైనల్స్లో అనౌన్స్ చేశారు ఎస్ఎస్ రాజమౌళి గారు తీసిన RRR అనే మూవీ రెండు కేటగిరీల్లోనూ గోల్డెన్ గ్లోబ్ అవార్డ్స్ గాను ఎన్నికమడం నామినేట్ అవ్వడం అనేది జరిగింది
యునైటెడ్ స్టేట్స్ ఆఫ్ అమెరికా యొక్క ఫైనాన్స్ మినిస్ట్రీ నుంచి కూడా మొట్టమొదటిసారిగా ఫస్ట్ యుఎన్ బ్యాంక్ నోట్స్ అనేది రెండు మహిళల యొక్క సిగ్నేచర్స్తో రిలీజ్ అనేది చేశారు. మినిస్ట్రీ ఆఫ్ స్టేట్ ఆఫ్ హెల్త్ మరియు ఫ్యామిలీ, ఆరోగ్య శాఖ, మన దేశం యొక్క ఆరోగ్య శాఖ మినిస్ట్రీ ఎవరు అంటే డాక్టర్ భారతి ప్రవీణ్ పవార్ అనేవారు. వీరు నేషనల్ మెటర్నిటీ హెల్త్ వర్క్షాప్ అనేది, అంటే ప్రెగ్నెంట్ ఉమెన్స్ అలాగే మెటర్నల్స్ మదర్స్ కోసం ఆరోగ్యం కోసం ఒక వర్క్షాప్ అనేది న్యూఢిల్లీలో ప్రారంభించడం జరిగింది. లడాక్ గవర్నమెంట్ తరపు నుంచి కూడా సుమారుగా 1073 స్క్వేర్ కిలోమీటర్ల ప్రాంతంలో ఉంటున్న లడాక్ రీజియన్లో హ్యాన్లీ అనే ప్రాంతంలో ఇండియా యొక్క మొట్టమొదటి డార్క్ స్కై రిజర్వ్ అనేది ప్రారంభించడం జరిగింది. ఈ రిజర్వ్నే హ్యాన్లీ డార్క్ స్కై రిజర్వ్ అనేది కూడా తెలుపుతుంటారు. ఇది చాలా ముఖ్యమైన కరెంట్ అఫైర్స్ గుర్తుపెట్టుకోగలరు. ఇరాన్ వచ్చేసి యుఎన్ ఉమెన్స్ గ్రూప్ నుంచి కూడా బయటకు వెళ్ళడం జరిగింది. యుఎస్ క్యాంపెయిన్ తర్వాత ఇరాన్ని రిమూవ్ అనేది చేశారు. ఇండియా మరియు ఫిన్లాండ్ రెండు దేశాలు కూడా ఒక జాయింట్ డిక్లరేషన్ సైన్ చేశారు. ఎందుకంటే రెండు దేశాల మధ్య ప్రజలు మైగ్రేట్ అవ్వడానికి మొబిలిటీ కోసం ఒక మ్యూచువల్ అండర్స్టాండింగ్, మ్యూచువల్ బెనిఫిట్ ట్రీటీ అనేది సైన్ చేశారు. అలాగే కెనరా హెచ్ఎస్బీసీ లైఫ్ ఇన్సూరెన్స్ బ్యాంక్ తరపు నుంచి కూడా గ్యారంటీ ఫార్చ్యూన్ ప్లాన్ అనేది లాంచ్ చేశారు. దీని ద్వారా ఏంటంటే ఇండివిజువల్ సేవింగ్ ప్రోగ్రామ్స్ అనేది కూడా ఇందులో లాంచ్ చేశారు. అలాగే ఇండియా అనేది ప్రపంచంలోనే మొట్టమొదటి దేశంగాను శాటిలైట్ కమ్యూనికేషన్లోనూ ఆక్షన్స్ అంటే వేలంపాట ఇవ్వడం అనేది జరిగింది స్పెక్ట్రమ్ని. యునైటెడ్ స్టేట్స్ తరపు నుంచి కూడా న్యూక్లియర్ ఫ్యూజన్లో కొత్తగా ఒక సైంటిస్ట్ తరపు నుంచి ఒక ఇన్వెన్షన్ అనేది చేయడం జరిగింది. దీని ద్వారా ఏంటంటే ఎక్కువగా క్లీన్ ఎనర్జీని ఉపయోగించే విధంగా సో కొత్త టెక్నాలజీ అనేది అప్గ్రేడ్ అయింది. సో దీనివల్ల ఏంటంటే ప్రజల్లో ప్రపంచంలో కూడా చాలా వరకు క్లైమేట్ చేంజ్ని మిటిగేట్ చేయడానికి ఇది ఒక పెద్ద ఇనిషియేటివ్ అనేది వస్తుందనేది తెలిపారు. ఇవ్వండి ఈ రోజు యొక్క ముఖ్యమైన ఆన్లైనర్ కరెంట్ అఫైర్స్. ఇలాంటి మరింత కరెంట్ అఫైర్స్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే మీకోసం ఇంకా ఎక్కువ కంటెంట్ అనేది మనం రెడీ చేస్తూ ఉంటాము. ఓకే గైస్, థ్యాంక్ యూ. దిస్ ఇస్ మీ SPR సైనింగ్ ఆఫ్. హ్యావ్ ఎ నైస్ డే.